డియర్ డాక్టర్ టీవీ. మా నాన్నగారి పేరు మల్లయ్య. ఆయన వయసు 55 సంవత్సరాలు. ఆయన గత 20 సంవత్సరాలుగా రైస్ మిల్లో వర్క్ చేస్తున్నారు. అయితే తనకు 2 నెలలుగా ఊపిరి తీసుకోవటంలోనే సమస్యగా ఉంటుంది. బాగా దగ్గు వస్తుంది. దగ్గినప్పుడు అప్పుడప్పుడు బ్లడ్ స్పాట్స్ పడుతున్నాయి. నాన్నగారికి ఉన్న సమస్య ఏమిటి? ఇప్పుడు నాన్నగారికి ఎలాంటి చికిత్స ఇప్పించాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు చూద్దాం. రైస్ మిల్లో పనిచేస్తున్నారు, దానివల్ల ఈ రకమైన ఇబ్బందులు వచ్చే అవకాశాలు ఉంటాయి. పర్టికులర్లీ ఆ రైస్ మిల్లో ఉండే డస్ట్ ఏదైతే లంగ్స్లోకి వెళ్తుందో దానివల్ల ఒకటి అలర్జీకి సంబంధించిన ప్రాబ్లమ్స్ వచ్చే అవకాశాలు ఉంటాయి. సో దాంట్లో దగ్గు వస్తుంది, ఆయాసం వస్తుంది. అట్లాగే కొన్ని రకాల ఇన్ఫెక్షన్స్ కూడా దానివల్ల వచ్చే అవకాశాలు ఉంటాయి లంగ్స్లో. అండ్ రక్తం పడుతుంది అంటున్నారు కనుక బహుశా ఏమైనా ఇన్ఫెక్షన్ కూడా తయారైందేమో అనేది చూసుకోవాలి. అది ఒక్కోసారి టీబీ లాంటి ఇన్ఫెక్షన్ కూడా కావచ్చు. సో ఏదేమైనా కూడా తనకి పరీక్షలు అవసరం. స్కాన్ కావచ్చు, కొన్ని రకాల బ్లడ్ టెస్టులు, అవసరమైతే బ్రాంకోస్కోపీ లాంటి టెస్టులు చేసి అది ఏ రకమైన ఇబ్బంది అనేది మనం ఐడెంటిఫై చేసి దానికి ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది.